కొబ్బరికాయ కొట్టినప్పుడు అందులో ఒక్కోసారి పువ్వు వస్తూ ఉంటుంది. అలా పువ్వు వస్తే మంచిదని, అదృష్టమని నమ్ముతూ ఉంటారు. కొంతమంది పువ్వు పరిపక్వ కొబ్బరికాయలో అభివృద్ధి చెందుతున్న మొలకగా చెప్తారు. కొబ్బరి నీళ్లు, ఇంకా చెప్పాలంటే లేత కొబ్బరిలో నీటి కంటే కూడా ఎక్కువ పోషకాలు కొబ్బరి పువ్వులోనే ఉంటాయి. ఇంకా చాలా మంది కొబ్బరి పువ్వుని తింటారు. మరి ఈ పువ్వు తినచ్చా, తినకూడదా చూద్దాం. లేత కొబ్బరిలాగే కొబ్బరి పువ్వు కూడా చాలా రుచిగా ఉంటుంది. కొబ్బరి పువ్వులో ఉండే పోషకాలు రోగ నిరోధక శక్తిని బాగా పెంచుతాయి. కొబ్బరి పువ్వు కాలానుగుణంగా వచ్చే ఇన్ఫెక్షన్ల నుండి మంచి రక్షణ ఇస్తుంది. కొబ్బరి పువ్వు తినడం వల్ల మంచి శక్తి కూడా విటమిన్ ఏ, సి, కాపర్, కాల్షియం, పొటాషియం మరియు ఫైబర్ కొబ్బరి పువ్వులో పుష్కలంగా ఉంటాయి. ఈ పువ్వు వారానికి ఒకసారైనా తినడం వల్ల మానసిక దృఢత్వం బాగుంటుంది. ఇందులో ఉన్న విటమిన్ ఏ దృష్టి లోపాన్ని దూరం చేసి కంటి చూపుని పెంచుతుంది. కొబ్బరి పువ్వు ఇన్సులిన్ స్రావాన్ని ప్రేరేపిస్తుంది. ఇది రక్తంలో అధిక చక్కెర నియంత్రించడంలో ఉపయోగపడుతుంది. ఈ పువ్వు వలన గుండెలో కొవ్వు కరిగి దీనివల్ల గుండె జబ్బుల నుంచి రక్షణ కలుగుతుంది. థైరాయిడ్ స్రావాన్ని అదుపు చేసి థైరాయిడ్ నష్టాన్ని తగ్గిస్తుంది. శరీర బరువు అదుపులో ఉండటానికి ఇది బాగా ఉపయోగం. ఇందులో క్యాలరీలు చాలా తక్కువగా ఉంటాయి. మూత్రపిండాల సమస్యలు తగ్గుతాయి. కిడ్నీ ఇన్ఫెక్షన్ను తగ్గిస్తాయి. కొబ్బరి పువ్వులో యాంటీ ఆక్సిడెంట్లు అధికంగా ఉంటాయి. ఇది వృద్ధాప్యాన్ని నివారించడంలో చాలా బాగా పనిచేస్తుంది. చర్మం ముడతలు, వృద్ధాప్యం, చర్మం పాడవడం వంటివి రాకుండా మంచి రక్షణ కలుగుతుంది. కొబ్బరి పువ్వులో ఉండే విటమిన్లు, ఖనిజాలు గౌట్ నుండి కాపాడుతాయి. మలబద్ధకాన్ని లేకుండా చేస్తాయి.